어느 주말. 세상에 고맙다. 아버지 생신이라고 이렇게 생일상 매년 봐주는 며느린 너밖에 없을 거야. 에이, 뭘요. 아버님 그동안 병원에 계시느라고 못 드신 거 많이 드세요. 아버님 좋아하시는 불고기랑 드시기 편하게 제가 게살죽도 써왔어요. 아휴, 내가 다 눈물이 나네. 여보, 여보 이거 보여요? 우리 둘째가 당신 드시라고 게살죽도 다 써오고 그랬대요. 보여. 아이고, 아가 고생 많이 했다. 내가 먹어봐야 얼마 먹지도 못하는데 음식한다고 고생 많이 했겠네. 아버지 오랜만에 집에 오셨으니까 좋아하시는 거 드시게 해드리고 싶다고 그러는데 잘 못 드셔서 그나마 잘 드셨던 게살죽 만들었다고 하더라고요. 이 사람 이거 만든다고 인터넷도 엄청 찾아봤어요. 아이, 뭘 그렇게까지 했어. 그냥 사와도 되는데. 아버님한테 직접 만든 걸로 드시게 해드리고 싶어서요. 그냥 제가 마음이 그랬어요. 아유, 진짜 넌 예뻐. 내가 진짜 이뻐해. 알지? 그럼요. 어머님이 저 얼마나 예뻐하는지 알죠? 아버님, 속은 괜찮으세요? 괜찮다. 아유, 그냥 평소처럼 내해. 아빠 그렇게 바로 안 죽는다. 에이, 아빠. 그런 소리 하지 마시라니까. 그래요. 아무리 당신이 하는 소리라고 해도 그런 소리 하면 우리 다 철렁철렁해. 알았어. 아유, 그나저나 몇 시야? 그네는 오늘 못 온다고 했어? 아유, 있어봐요. 이놈 자식을 그냥 아버지 몇 달 만에 태어나서 생일 맞는다고 오라고 그렇게 말을 했는데. 네, 어머니. 야, 너 어디야? 아버지 오늘 생신이시고 병원에 한참 계시다가 오랜만에 퇴원해서 집에서 생일 파티 한다고 했는데 왜 안 와? 어, 이제 슬슬 갈 거요. 아이, 저희 사업 때문에 정신없는 거 아시잖아요. 아무리 먹고 살기가 바빠도 오늘 같은 날은 시간 내서 오는 게 맞는 거야. 아버지 퇴원도 싹 다 흩어내가 있는데 너희는 도대체 뭐하냐? 흔해는 뭐하니? 오늘 집에서 먹는다고 했잖아. 와서 좀 거들던가 해야지. 에이, 그 사람도 같이 일하잖아요. 바쁘니까 그런 걸 어쩌요. 아무리 바빠도 그렇지. 아버지 올해 생신이 마지막일 수도 있는데 마지막 생신까지도 기다리고 계셔야겠니? 아유, 가고 있다고요. 그리고 뭐 아들 둘 중 하나라도 있으면 되지 뭘 그러시노? 에이, 참 저희 힘들어서 그래요. 아시잖아요. 요즘 매출이 영 안 좋아요. 아휴, 알았다. 매번 죽는 소리 하면서 돈이나 달라고 하지. 그렇게 어려우면 정리라고 둘 다 취직을 하든가. 미련스럽게 그놈의 사업 버리지도 못하고. 여보, 내내 온대? 오고 있대. 에이, 요즘 일이 많은가 보네. 일찍 오려고 했는데 좀 늦어졌다지 뭐야. 그래. 바쁘면 좋지. 그날 밤. 할아버지, 오래오래 건강하게 사세요. 아이고, 우리 손주가 할아버지 꽃 만들어 왔어. 고마워. 할아버지가 몸이 싹 다 낫는 것 같네. 밥은 다 먹었으니까 과일이나 좀 낼까? 제가 갈게요, 어머니. 넌 이제 쉬어. 너, 나 좀 따라와라. 과일 정도 너가 깎아서 내자. 네? 어, 네. 예, 애들은 어쩌고 너희만 왔어? 아버지 애들 보고 싶으실 텐데. 빨리 오라고 하셨잖아요. 애들 데리고 오려면 더 늦죠. 그리고 애들도 지금 고등학생이라 할머니 댁 따라오고 그럴 시기 아니에요. 예, 오늘이 다른 날이랑 같은 날이니 너희 아버지 이제 치료 중단하시기로 하시고 맞는 생신이셔. 마지막 생신이실 건데 손주들 와서 인사도 드리고 그게 맞지 않니? 어머님은 참. 그럼 말씀을 하시지. 애들 데려오라고 늦게 온다고 연락하시니까 빨리 온 거죠. 하나만 하세요, 하나만. 아유, 진짜. 너희 그러는 거 아니야. 너희 살면서 사업한다, 어렵다 하면서 너희 아버지한테 도움 제일 많이 받고 살았어. 아버지가 그동안 큰아들이라고 많이 챙겨주셨고 그랬는데 괜찮으시니까 싹 끊고 코빼기도 안 비추는 게 사람이니? 사람이 할 일이야? 저희도 먹고 살기 바빠 그랬어요. 그 사람한테는 왜 뭐라고 안 하시고 저한테 그러세요? 아들한테 뭐라고 하세요?
혜성이도 내가 나중에 한마디 할 거야. 이 못된 것들 같으니라고. 아, 이거 깎아라. 내가 포도랑 씻을게. 아, 요즘 누가 집에서 밥 먹는다고. 나가서 드시지. 너희 아버지가 지금 나가실 상황이니? 돌아다니면 힘드실 거 뻔하고 그러니까 집에서 편히 드시게 하려고 그런 거야. 넌 아무것도 안 하고 입만 달랑 가져와서 먹기만 해놓고 뭐가 또 불만이니? 과일 깎는 것도 하기 싫어? 아, 아니에요. 하고 있잖아요. 어머니 진짜 너무하시네요. 동서한테는 하지 마라 쉬어라 이러시면서. 아유, 걔는 아버님 살아계시는 동안 잘해드리고 싶다고 제가 나서서 해봤어. 내가 음식 하겠다는데도 아버님 병간호를 하시느라 어머니 힘드신데 제가 할게요 하면서 지가 해왔다고. 아유, 진짜 우린 둘이 바뀌었어. 큰애랑 둘째네랑 바뀌었어 완전. 어, 제가 좀 거들게요. 두 분 말소리 자꾸 나서 와봤어요. 무슨 일 있으세요? 동서는 좋겠다. 어머님이 아주 이뻐라 하셔서. 참나. 저도 서방님처럼 남편은 대기업에 착실히 돈 잘 벌어다 주면 이렇게 할 수 있어요. 능력이 없는 걸 어째요? 동서, 어머님 나랑 있는 거 싫으신 것 같으니까 동서가 마저 해. 네? 형님, 뭐라고 하셨어요? 됐다. 나쁜 것 같으니라고. 아, 둘이 똑같아. 아유, 그러니까 혜정이 큰아들이라고 너무 오냐오냐 하지 말라고 그리 말을 했더니 똑같은 것들 둘이 만나서 그냥 개판 5분 전이야. 아, 됐다. 너 가서 쉬라니까 왜 왔어? 제가 제일 막내인데 어떻게 앉아서 쉬어요? 아이고, 쉬세요. 두 분 고생 많이 하셨으니까 내가 할게. 여보, 아버님 옆에 있어. 아유, 근데 내가 둘째네 반만 닮았어도 내가 이렇게 속상하진 않을 텐데. 하긴 저 양반 잘못도 있지. 큰아들 하니까 결국 이렇게 사달이 나지. 몇 개월 뒤. 얘 둘째야. 그네네 전화 아직도 안 받니? 네. 어떡하죠? 아버님 곧 돌아가실 것 같은데. 아휴, 내가 미쳐버리겠다. 가시는 날까지도 전화도 잘 안 받고 안 오다니. 이 나쁜 것들 같으니라고. 세상에 이런 경우 살다 살다 처음 봐. 아무리 철이 없어도 그렇지. 제 부모가 돌아가시게 생겼는데도 철이 안 들어. 어떡하죠? 이제 진짜 마지막 인사할 시간인 것 같은데. 아버님이 형님네 많이 보고 싶어 하실 텐데요. 어쩌시겠어. 본인이 뭐 그리 자처하셨지. 아휴, 그래도 손주는 너희 아이 많이 이뻐하셨어. 알지? 너 속상할까봐 그러는데 아버지가 옛날 분이시라 큰아들 큰집 그러시는 거야. 그래도 아버지가 차별은 크게 안 하셨어. 알아요. 그리고 형님네가 아주버님 사업하시고 계속 어려워지셨잖아요. 그래서 더 맘 쓰신 거 알아요. 아유, 무슨 기능화를 한다고 운동도 안 하는 놈이. 아유. 저 오셔야 할 것 같아요. 이제 가실 것 같으세요. 네? 네. 어머님, 어떡해요? 아휴, 들어가자. 아버지, 아버지 어머니 오셨어요. 엄마, 하시고 싶은 말씀 하셔야 할 것 같아요. 이제 진짜 힘드신 것 같아요. 안다. 여보, 여보 그동안 고생 많았어요. 긴 세월 자식들 건사하고 우리 가족을 위해서 최선을 다한 거 내가 다 알아요. 자식들 모두 당신한테 감사할 거예요. 아버지, 아버지 걱정 마세요. 어머니 제가 잘 챙기겠습니다. 걱정 마시고 편하게 눈 감으세요. 여보, 당신도 얘기해. 아버님, 아버님 저 아빠 대신 빈자리 많이 채워주셔서 감사했어요. 결혼 초반에 아버님이 저한테 내가 네 아빠다. 이제 아빠 있으니까 어디서 무슨 일 생기면 아빠 불러라 해주셨던 거 저 평생 못 잊을 거예요. 아유, 그런 일이 있었어? 여보, 당신 나 몰래 둘째 며느리 많이 이뻐했었네. 나만 몰랐네. 여보, 먼저 가서 기다려요. 내가 애들이랑 시간 잘 보내고 갈게. 알았지?
여보, 조심히 가요. 몇 시간 뒤. 결정하신 대로 진행하고요. 손님은 이 시간부터 받으시면 됩니다. 장님이시죠? 아드님 두 분이시라고. 이거 완장을 누가 하셔야 하나? 주세요. 얘가 할 거예요. 아유, 진짜 짜증나. 이놈 자식을 내가 그냥 오기만 해봐. 엄마, 진정하세요. 저 주세요. 제가 할게요. 네. 고인의 명복을 빕니다. 네. 어머님, 그래도 장례식장이니까 참으세요. 아유, 진짜 화딱지나. 아버지 오늘 내일 하고 있다고 3일 전부터 연락했으면 적어도 전화 바로 받아서 빠리빠리 놔서 해야 하는 거 아니니? 저들이 저희 아버지 돌아가시기 전에 그렇게 도움도 많이 받고 그랬는데. 진정하세요. 여긴가? 맞네. 야, 늦어서 미안하다. 어머니 좋았어. 에이, 자식아. 너 아버지가 얼마나 기다리셨는데. 어머님, 어머님 참으세요. 갑자기 일이 너무 많아서 그랬어요. 방송에 나갈 일이 생겨서 그게 너무 바빠서 정신이 없었어요. 됐다. 너희랑 무슨 말을 하냐. 아유, 진짜 열받아. 형, 아버지 형 많이 기다리셨어. 죄송하다고 말씀이라도 드려. 아이고, 아버지, 제가 사업차 큰일이 있어서 못 왔습니다. 죄송합니다. 야, 아버지 돌아가셔도 우린 먹고 살아야 할 거 아니에요. 넌 형 이해 못하냐? 그래도 아버지 돌아가시기 전에 연락도 안 받고 그런 건 진짜 너무했어. 임종은 지켰어야지. 아유, 소방님네가 큰일 하셨네요. 알았어요. 둘이서 우리 모까지 고생한 거 내가 알고 있으니까 우선은 뭐 장례식 치르고 얘기해요. 이거 어떻게 해? 상주 원장 형이 차는 게 맞겠지? 오? 오. 야, 그냥 네가 한다고 했으면 네가 해. 설명도 네가 다 받았을 거 아니야. 뭐? 알았어. 뭐야, 그 말투는. 왜? 하기 싫어? 그동안 효자인 척 하더니 돌아가시니까 귀찮냐? 귀찮은 게 내가 아니고 형이겠지. 됐어. 괜히 여기서 싸우기 싫으니까 그만 말하자. 이 자식이 어디서 형한테. 야, 네가 형이야? 네가 형이냐고. 어디서 가르치는 듯이 말을. 주버님, 큰 소리 낼 것 아닌 거 아시잖아요. 그만하세요. 사업하는 사람 얼마나 바쁘고 힘든지 뻔히 알면서 늦었다고 자꾸 면박 주니까 그러는 거 아니야. 우리도 아버님 임종 지키고 싶었어. 참나. 그만 못 두니? 조용히 해. 아이씨. 나 잠깐 나가서 머리 좀 식히고 올게요. 여보. 진짜. 어머님, 저 옷 좀 갈아입고 올게요. 어우, 내가 미쳐. 저것들은 갈수록 저러네. 다음날. 고생 많았어. 아이고, 원중이 오래 힘들다가서 누나가 마음이 안 좋네. 내가 어제 왔어야 했는데 돌잔에 가 있어서 비행기 타고 와도 이 시간이었어. 이해하지? 그럼요. 캐나다가 좀 멀어요. 비행기도 시간도 많지도 않은데 당연히 알죠. 고모님 식사하세요. 여기요. 잘 먹을게. 근데 올케, 희성이네는 어디 있어? 희성이네는 안 보이네? 몰라요. 갔어요. 응? 뭐라고? 어딜까? 요즘 뭐 하는 사업에 방송에 홍보할 수 있는 기회가 생겨서 그거 뭐 미팅이 급하게 잡혔다고 가야 한다고 갔어요. 뭐라고? 아니, 제 아버지 장례식을 장남이 자리 비운다고? 그게 말이야, 방구야? 모르겠어요. 제가 자식을 잘못 키웠나 싶기도 하고 똑같이 먹이고 똑같이 키운다고 키웠는데 왜 저렇게 저밖에 모르는 놈으로 자랐나 싶어요. 어릴 때에도 그래서 제가 많이 혼내고 키웠는데도 그러네요. 아유, 맞다. 올케가 엄청 애 많이 혼냈던 거 기억난다. 사람이 타고나는 게 아무래도 있긴 한 것 같아. 같은 배에서 다 낳았어도 우리도 큰애랑 둘째랑 완전 다르잖아. 큰애는 공부고 둘째는 예체능이었고. 그래도 형님네는 애들이 인성은 바르잖아요.
그이 아프고 내가 얼마나 속이 많이 상했나 몰라요. 그래도 자식들 보통 부모님 편찮으시면 정신 차린다고 그래서 그래. 이 사람 죽기 전에 큰애한테 그래도 서운한 거 풀고 가겠다 했는데 그나마 덜 하려나 했더니 더하면 더했지 덜하지도 않고 아휴. 아 맞다. 원중이가 자기 죽거들랑 자네한테 우리한테 오라고 그랬어. 네? 고문회로 오라고요? 여보. 여보. 어디 갔다가 이제 와. 아이고 아시는 분이 계셔서 인사했지. 저놈 때. 아유 마음이 많이 안 좋죠. 네. 뭐 그렇죠. 그나저나 저더러 오라고 한 게 뭐예요? 아, 아유, 와서 얘기해요. 보니까 뭐 회성이 또 없네. 어디 갔어? 아유, 말하지 말아요. 그것 때문에 지금 올 계속 뒤집어졌어. 아니, 근데 당신은 뭐 한다고 한참 있다 왔어? 아이고, 우리 손주 자랑하고 왔지. 저남댁도 볼래요? 아이고, 봐요. 어머, 세상에. 아기가 너무 이쁘다. 혼혈이라 그런가 엄청 진하게 생기고 이쁘네요. 눈이 크고. 그치? 쌍꺼풀이 짙어가지고 아주 이국적으로 생겼어. 너무 이쁘더라니까. 안 본 새 또 큰 것 같네. 내가 이거 보다 보면 그냥 이게 행복이지 이러네요. 그래도 저남이 자식들이 빨리 결혼하고 손주들도 빨리 봐서 남들 누릴 건 다 누렸을 거예요. 우린 애들이 다 늦어가지고 내가 70도 넘어서 손주 보러 캐나다까지 다녀왔잖아요. 그러면 뭐 해요? 건강이 최고지. 아이들 크는 것도 더 보고 그랬으면 좋은데. 아휴, 괜찮아. 원중이 충분히 행복하다고 했어. 자네랑 아이들 키우면서 행복하게 잘 산다 간다고 저번에 나랑도 잘 얘기했어. 아, 엄마 손님 오셨어요. 식사하세요. 저 가서 인사하러 가볼게요. 장례식 끝나고 가면 되죠? 장례식 끝나고 와. 아이고, 남편 보내고 힘들긴 했나 보네. 얼굴이 많이 안 좋네. 근데 무슨 일로 오라고 했어요? 안 알려줘. 비밀. 다음날. 아휴, 그래도 치료하고 이러면서 마음 준비도 했고 마지막 시간 보내면서 할 말도 다 했다 생각해서 눈물 안 날 줄 알았더니 왜 이렇게 눈물이 나나. 아휴. 엄마, 저희가 자주 올게요. 네, 어머니, 저희가 자주 올게요. 적적하실 때마다 같이 어디 교회로 나들이도 가고 그래요. 아서라, 나도 내 친구들 만나서 신나게 놀 거야. 너희 귀찮게 안 해. 우리 엄마 진짜 못 말려. 아, 근데 고모네는 왜 가는 거예요? 고모가 오라고 하셨어. 나도 이유는 못 들어서 잘 모르고 너희 아버지 일 때문에 그러시는 것 같던데. 알았어요. 같이 들어갔다 가면 되겠네. 며칠 동안 고생 많이 했는데 그냥 너희 가서 쉬어. 엄마 고문에 갔다가 집에 택시 타고 가면 돼. 아이, 그래도 그건 아니지. 마지막까지 잘 모시겠습니다요. 참나. 열받아. 안 받아버려야지. 누군데요? 누구겠어? 큰애네지. 아침에 전화 와서 아버지 납골당 언제 들어가냐고 전화 와서 몇 시에 갔다가 고문에 갔다가 갈 거라고 했거든. 오는 줄 알았더니 오지도 않고 망할 것들. 아유 씨. 어머니 그래도 아들인데 망하라고 그러시면 안 되죠. 그래도 어젯밤에 아주버님 잠깐 오셨다 가시던데요. 그래? 난 못 봤는데. 잠깐 오셔서 잠깐 자리 지키시다가 조용히 가셨어. 진짜 바쁘신가 봐. 나도 안 그럴래도 말이 절로 나와. 어머, 맞다. 예, 너희 아버지 꽃, 꽃 그거 안 가져다놨다. 집으로 가자. 어? 무슨 꽃? 꽃, 선웅이가 만들어준 꽃. 생신 선물로 줬던 거. 그거 너희 아버지가 꼭 나달랬어. 나중에 저희가 가서 놀게요. 아버지 찾으실 텐데. 얼른 가자. 갔다가 놓고 다시 가도 안 늦어. 얼른 집부터 가자. 얼른. 아유, 알겠습니다. 집으로 모시죠. 잠시 후. 응? 집에 신발이
뭐야? 누가 어머니, 아니 왜 벌써 고모님네 가신다고 하지 않으셨어요? 고모네 가려고 했는데 너희 아버지 낙골당에 가져다 줄 게 있어서. 근데 너 여기 왜 있니? 아이씨, 허탕이야. 열쇠까지 훔쳐다가 열어봤는데 아무것도 없어. 여보, 어머님 오셨어. 너, 너 여기서 뭐 하는 짓이냐? 방에서 뭐 했어? 방꼬리. 너, 너 설마 방 뒤졌니? 어머, 이것들이 그냥. 엄마. 아니, 고문회 간다며. 고문회나 가지 왜 여기. 야, 이 자식아. 너 뭐 있어? 뭐 있냐고. 형 지금 엄마 아버지 방에 금고 뒤졌어? 아이씨. 아, 그래, 뒤졌어. 뭐? 아무것도 없더만. 아니, 뭐 하려고 잠가놨어요? 열어보니까 텅텅 비었던데. 야, 이 자식아. 너가 그러고도 사람 새끼냐? 제 아버지 돌아가시고 지금 장례식 끝났는데 하루 덜렁 코빼기 비치더니 제 아버지 돈 챙기려고 지금 혈안이 돼서 엄마 아빠 집을 뒤지고 있어? 아이, 아버지 유산 정리하고 뭐하고 하려면 시간 오래 걸릴 거 아니야. 우리 급하다고. 빨리빨리 해주시던가. 맨날 휘트내만 싸고 들고 나한테 맨날 뭐라고만 하니까 말도 못 꺼내겠어서 그런 거냐. 너가 하는 짓이 그러니까 엄마가 너한테 맨날 뭐라고 하지. 너가 잘 있어봐. 그럼 엄마가 그러겠냐? 아, 이 자식 이리 와. 이 자식 내가 너 가만 두나 봐라. 아, 이리 와. 아, 엄마. 내가 나이가 몇 살인데 빗자루 들고 때리겠대. 하지 마세요. 우리 엄마 나이를 먹어도 뭐 저렇게 기운이 뻗치셔. 형, 진짜 너무하는 거 아니야? 아버지 오늘 납골당 보셨어. 그날 이런 생각이 들어? 서방님, 우리도 오죽하면 그러겠어요. 이번에 광고비 들어가는 거 그거만 하면 대박이라니까요. 제작사에 협찬만 좀 해주고 비용만 넣으면 우리 대박 나요. 네? 그럼 어머님한테 말씀을 하던가요. 이게 뭐 하는 짓이에요? 어머니가 우리가 달라 그럼 순순히 주시겠어? 절대 안 주시지. 이번에 진짜 유명한 방송 들어간다고 했어요. 제작비만 내면. 썩 꺼져. 둘 다 썩 꺼지라고. 니들 둘 다 내가 이 자리에서 반 죽여놓기 전에 당장 꺼져. 아이씨, 간다 가. 어차피 아무것도 없더만 아버지는 뭐 금고는 왜 두셨대? 텅텅 빈 거, 통장도 없고. 엄마나 잘 알아봐요. 아버지 뭐 다른 살림하신 거 아니야? 그러시고는 어떻게 이렇게 집에 뭐가 아무것도 없어? 이 자식이 뚫린 입이라고 막말하고 있네. 너 이리 와. 내가 너를 낳고 미역국을 먹었다. 그냥 죽자, 죽어. 아, 엄마, 아파. 내 머리. 내 머리. 엄마 진정하세요. 가 얼른. 엄마 안 그래도 며칠 장례까지 치르시고 힘드셔. 가. 이씨, 이게 무슨 장례 치르고 힘든 사람이여. 여보, 여보 같이 가. 아유, 내가 못 산다, 못 살아. 저놈 자식 저것. 아우, 속 터져. 아, 내 팔자야. 아들이 아니라 왼수, 내 왼수야. 며칠 뒤. 아, 빨리 유선상속이나 하시지. 엄마는 왜 이렇게 질질 끌고 계셔? 그러니까. 아니, 돌아가시고 이제 좀 됐잖아. 그럼 유산 주셔야 하는 거 아니야? 아이씨, 주다 보다 집 뒤지다가 걸려서 연락하기도 그렇고, 어떡하지? 빨리 답 달라고 하는데. 서방님네 연락해보면 안 되나? 서방님한테 물어봐. 그날 혜탄에도 있었는데 전화를 받겠어. 아, 몰라. 누구지? 여보세요? 나야. 고모부. 애정이지? 네, 고모부. 무슨 일이세요? 할 얘기가 있는데 시간 좀 내라. 아이, 저 바빠요. 요즘 회사 일 때문에 정신없어요. 너희 아버지 유산 문제로 얼굴 좀 봐야 할 것 같은데 시간 없으면 뵐 수 없겠구나. 네? 유산이요? 아, 당연히 가야죠. 갈게요. 갑니다. 그럼 보내주는 주소로 와라. 끊는다. 뭐야? 유산이라니? 유산 상속하신대? 그런가 봐. 유산 때문에 얘기하자고 하는데 우선 가자. 잠시 후. 자, 다 모였으니까 유언장 공개하겠습니다. 앞골당 모시고 나서 공개해달라고 하셨는데 어쩌다 보니까 늦어졌네.
자, 그래서 아버지 유산의 반은 엄마 양은정님에게 증여하게 되었고, 그 남은 거의 2분의 1은 차남 권희태와 둘째 며느리에게 증여하고, 나머지는 장남 권희성과 큰 며느리에게 증여하기로 돼 있는데, 총 유산의 대부분을 장남은 이미 상속을 받은 걸로 돼서 둘째네와 아내 양현조님에게만 상속이 이루어지는 걸로 마무리됐습니다. 뭐라고요? 저는 상속이 없다고요? 아니 그런 법이 어디 있습니까? 아버지의 유언이셔. 몇 달 전인가 찾아와선 나한테 이렇게 부탁을 하더구나. 그나들이 평생 정신을 못 차릴 것 같고 지금까지 도와준 것이 많으니 이미 유산은 상속된 거나 마찬가지라고. 그러니까 유언장으로 잘 정리만 부탁한다 하셨어. 그게 어떻게... 아니 저한테 유산이 왜 없어요? 저도 아버지 유산 받을 권리가 있죠. 뭐야? 이거 왜 유산이 이거밖에 안 돼? 아버지 땅이니 뭐니 다 어디 갔어? 어디 가냐고? 아버지 병원으로 사용하신 것도 있으시고 법적으로 문제없이 처리했으니까 뭐 시시비비 가려서 유류분 청구니 뭐니 하고 싶으면 그것도 하라고 하셨다. 어차피 받아간 거 다 제하고 나면 얼마 남지도 않는 거 그거 받겠다고 소송이니 뭐니 할 거면 하라셨어. 아니 이게 지금 말이 된다고 생각하세요? 유산은 그 돌아가시고 나서 딱 그때부터 나눠야죠. 그 전에 받은 게 무슨 소용인데요? 그거랑 유산이랑은 다르죠. 살아생전에 증여한 것도 유류분이 보장되는데 당연히 그때 받은 것까지도 포함해서 유산상속 비율 산정할 수 있다. 법이 뭐 니들 좋으라고 유류분하고 떼쓰면 받을 수 있다고 생각했어. 엄마 나 그 유산 좀 나눠주세요. 엄마로도 나눠줘. 난 너 우리 집 뒤지던 꼴 본 이후로 내 자식이란 생각 버렸다. 어디 엄마 집을 뒤지고 돈 훔쳐가려던 놈이 여태까지 사과 한마디 없다가 유산 얘기하니까 쪼로로 달려와서 이제 와서 돈 달라고 이제 나한테 떼쓰냐? 어머니, 저희 그 돈 생각해서 이번 계약도 다 진행했단 말이에요. 이번에 그거 광고만 제대로 터지면 대박이에요. 빌려라도 주세요. 네? 절대 못 줘. 난 너희한테 1원 한 푼도 안 줄 거다. 이 괘씸한 것들 같으니라고. 엄마, 우리 이번 기회 놓치면 진짜 끝나. 우리 매출 맨날 마이너스고 그랬는데 지금 기회 잡아야 한다니까. 딱 5천만 주세요. 네? 5천만 원이든 5천 원이든 못 줘. 한 푼도 이제 안 줄 거야. 너희 아버지가 그래도 마지막에 철이 드셨나 보다. 그래, 너희 갖다 쓴 돈 둘째네 줄 돈보다도 더 많으면 많았지 적지 않을 거다. 충분히 도움 주셨으니까 이제 스스로 해결해. 어머니, 동서가 어떻게 이래? 서방님이랑 동서가 말해봐. 이게 맞는 거야? 맞냐고! 형님, 이거 놓으세요. 솔직히 저 형님한테 할 말 많았는데도 꾹 참았어요. 너무하신다고 생각해도 그래도 형님도 사정이 있으시겠지 하면서 했지만 아버님 가시는 길엔 정말 너무하시지 않으셨어요? 이제 보니까 이거 동서짓이네. 동서가 여태까지 뒤에서 수작질하면서 아버님 이렇게 하시게 만들었지? 그치? 형수님이 저희한테 뭐라고 할 자격이 있어요? 진짜 남보다도 못하게 사셔놓곤 이제 와서 뭘 바라시는데요. 저 다 기억해요. 아이 낳았으니 돈 달라. 애들 학교 가니 돈 달라. 받아갈 거 다 받아가셨고 아버지 돈줄로만 보셨던 거 기억 다 한다고요. 내가 언제야? 그래도 아버지 뭐라고 하신 적 없어요. 근데 이제 와서 그게 저희 탓이라고요? 이거 보니까 완전 나 한통속이네. 우리 완전 엿먹이려고 작정한 거야. 그치? 그렇지? 이럴 줄 알고 너희 아버지가 그러신 모양이다. 그러니까 베풀고 잘해주실 때 감사할 줄 알고 살았어야지. 더 소란 피우면 경찰 부를 거야. 양심이 있으면 지금까지 받아간 걸로 감사하다 해야지 어디서... 경찰이요? 진짜 가족이 뭐 이래. 이게 무슨 가족이야. 너희야말로 너가 가족처럼 대한 적이 언제 있어? 있냐고. 가라. 사람들 괴롭히지 말고. 내가 너 혼도 내보고 달래도 봤는데 이제 도저히 답이 없다. 갈수록 망나니가 돼가는데 이건 뭐 답이 없어. 아이씨. 그래 나만 없으면 되지. 이 집구석 항상 내가 문제고 나만 쓰레기지. 그래 나 없이 잘 먹고 잘 살아봐. 여보 그냥 가? 이렇게 그냥 간다고? 더럽고 치사하게 여기서 계속 구걸하고 있을 거면 당신 혼자 있던 거. 여보! 아이고, 저건 진짜 천성이네, 천성이야.
고생했어요. 참, 자식 내 맘 같지 않죠? 아휴, 그러니까요. 고치려고 아무리 애써도 평생을 못 고치고 그렇게 사네요. 근데 이 사람이 언제 이런 걸 다 준비를 했어요? 한 반년쯤 안 돼서 오더라고요. 근데 이대로 내가 놓고 가면 가족들 발목 잡다가 끝나겠다고. 내가 그렇게 했으니 내가 결론 짓고 가야겠다 하더라고요. 아무래도 처남이 큰아들이라서 많이 이뻐했잖아요. 그 미아오기야 우리 아들 귀하다고. 저 아이는 그저 귀하게만 대하면 되는 줄 알았죠. 그래도 이 양반이 마지막엔 우리 힘들지 말라고 잘하고 갔나 봐요. 고생했어요. 마음 잘 추스르고 이제 편히 보내요. 그래도 다행이지. 둘째 내가 아주 심성이 고와서. 이때 너 엄마한테 잘해드려라. 무슨 당연한 말씀을 하세요. 나전 아버지 진짜 생각지도 못했네. 그러게나 말이다. 아유, 그래. 내가 너희 아버지 하나 믿고 산 이유가 있지. 참 강단 있는 사람이었어. 약 1년 뒤. 네, 죄송합니다. 이금요? 예, 예. 당연히 해드려야죠. 네, 그럼요. 죄송합니다. 네? 이번 달까지 정산 못하면 내용 증명 보낸다고요? 잠시만요. 잠시만. 아이씨, 큰일 났네. 왜 또, 뭔데? 이번 달에 제작 상품들 전부 다 제작 비용 지급해달래. 그동안 미수금 걸렸던 거 같이 싹 다 청구한다고 안 보내면 내용 증명 보낸대. 아이씨, 진짜. 지난번에 그 드라마에 제품 몇천 넣으면 대박 터질 줄 알았는데 대출까지 받아서 넣었는데 드라마는 폭망하고 돌아버리겠네. 진짜 미치겠다. 돈 없어. 이번 달 카드값도 없다고. 매출 점점 줄어들어서 지금 감당 안 돼. 여보, 우리 재고 정리하고 손 들고 그러자. 이제 돈은 한계야. 아이씨, 내가 이거 투자가 얼만데 회사 그만두고 퇴직금부터 싹 다 털어놓는데 이대로 망할 순 없어. 이건 아니야. 아니라고. 여보, 아버님 유산 말이야. 그 얘긴 왜 또 꺼내는데. 자꾸 꺼내봐야 뭐 방법 없다니까. 우리가 받아온 돈이나 희성이네 받은 돈이나 비슷한 거 내가 나중에 다 비교해봤어. 근데 그건 그때 일이고. 현금 자산은 그렇다 치더라도 뭐 토지나 이런 건. 그거 생각해봐. 그거 지금 돈 좀 올랐다던데. 지금 시세로 해서 받으면 우리한테 몇 천이라도 안 떨어지려나? 어? 걔네한테 간 게 뭐가 올랐어? 내가 알기론 그때 지방에 작은 상가 하나 그거 가격 올랐다고 알고 있거든? 그거 가격으로 다시 측정하면 좀 받을 거 생기지 않나? 한번 알아봐, 유류분 그거. 그리고 아버님이 혹시 알아? 우리 그렇게 만들려고 일부러 재산 미리 좀 줄인 것도 있으실지? 그게 그때 하부도 열받아서 보다가 다 찢어버리긴 했는데 그러고 보니까 엄마한테 간 유산이 어떻게 됐는지 모르겠네. 엄마한테 미리 좀 재산 돌렸을 수도 있잖아. 그치? 그러니까 우리가 그때 너무 감정적으로 나왔잖아. 그 드라마 PPL 광고 들어가는 거 때문에도 그렇고 대출 알아보고 사업하느라 정신없었잖아. 지금이라도 좀 챙겨봤자. 한번 알아봐야겠네. 알았어, 알아보자. 며칠 뒤. 이 경우에는 유류분 청구 소송이 어렵습니다. 아니, 저희가 일방적으로 이렇게 못 받는 게 맞나요? 물론 그래요. 저희가 살아생전 받은 게 많긴 하지만. 아니요. 그건 그거대로 문제의 소지가 있지만 시시비빈 가려볼 수 있습니다. 정확히 얼마, 몇 분에 며칠 받아야 하는지 등등을 명확하게 가르면 어느 정도 받을 수 있는 금액은 있을 수 있죠. 하지만 지금은 불가능합니다. 네? 아니 받을 수 있으면 소송해 주세요. 저희 어머니랑 그 동선애가 저희 돈 싹 다 뺏어간 거나 마찬가지잖아요. 그러니까 그게 문제가 아니라 지금 기간이 지나셨어요. 유류분 청구 소송은 유류분 청구가 가능하단 걸 안 시점에서 1년 이내에 하셔야 하는데 지금 기간이 딱 일주일 지나셨어요. 뭐라고요? 그게 뭐 기간이 있어요? 네, 기간이 있습니다. 여기 보시면 상속 개시 혹은 유류분 침해 사실을 인지한 뒤로 1년 이내인데 여기 고모 보이신 박만성님이 변호인으로 상관해서 이 유언장대로 유산상속 분배를 인지시켜드린 날짜가 지금으로부터 1년하고도 일주일이 지났잖아요.
아니, 뭐, 일주일 가지고 그러십니까? 그 정도야 뭐 그냥 어쩌다 보니 그렇게 됐다 할 수 있지. 그렇게 하면 누구나 다 청구할 텐데, 어쩌다 보니 반년 지났어요. 어쩌다 보니 1년 지났어요. 이럴 수도 있는 거 아니겠어요? 유류분 청구 소송은 기간이 그렇게 길지 않습니다. 말도 안 돼. 이렇게 짧다고요? 제가 보기엔 이건 뭐 금액적으로도 사실 뭐 더 다퉈봐야 몇백 되지 않을 금액이기도 하고 이 정도는 오히려 더 받으신 거기도 해요. 아니, 저희가 뭘 더 받아요? 어디가 더 받아요? 그거야 기여도라는 게 있잖아요. 살아생전에 자주 안 찾아뵙고 그런 부분들을 다 따지자면 비율은 더 적어집니다. 뭐라고요? 아니, 어떡해? 우리 진짜 이거 못 받으면 안 돼요. 죄송하지만 방법이 없었어요. 이만 돌아들 가시죠. 미치겠네. 이번 달 안에 진짜 다 막히게 생겼는데. 약 1개월 뒤. 돌아버리겠네. 얼른 챙겨. 필요한 것만 챙기라고. 이거 뭐 챙겨봐야 소용 있어? 망한 사업 아이템 뭐 누가 훔쳐간다고 이 난리야. 돈 되는 거나 빨리 챙겨요. 컴퓨터나 이런 거. 쉿! 사람 소리 난다. 문 잠겼어요? 미치겠네. 돈을 갚아야지 자꾸 도망만 다니면 뭐 답이 나와. 끝까지 사람 소리 나지 않았어요? 안에 있는 거 아니에요? 그러게. 문 따봐요. 사람 불러서 문 땁시다. 그러다가 괜히 경찰 오고 그러면 우리한테 문제 생기는 거 아닌가? 알까짓 거 뭐 빚에 까라고 해요. 이 인간들이 투자하라고 해서 받아간 돈이 얼만데 벌금이니 뭐니 그게 무서워? 맞네 맞아. 문 뜯읍시다. 뜯어요. 아이씨 어떡하지? 완전 갇혔는데. 사람을 뭘 기다려. 그냥 이걸로 내리쳐. 문 뜯어 그냥. 어떡해? 저 사람들 문 뜯고 들어오려나 봐. 소리 들리지? 방금 말소리 들린 거 맞지? 이봐 문 안 열어. 문 열라고. 아이씨 조용히 하라니까. 미치겠네. 저기 뒤로 도망가자. 도망가. 문 잡아 뜯어요. 다들 빨리 뭐라도 가져와서 뜯어요. 몇 시간 뒤. 어쩌지. 진짜 이제 엄마밖에 없나? 어떻게 그럼. 돈도 없고 지금 집 팔아도 답도 없어. 아니 나 몰래 어디서 또 투자를 받았어? 사람들 왜 이렇게 많이 찾아오냐고. 그것도 다 능력이지 뭐. 사람이 말이야. 조용히 해. 엄마한테 사업 정리하고 다시 시작하게 좀만 도와달라고 말씀드려보게. 번호 바꿨나? 하긴 지난번에 우리가 뒤졌다고 난리치고 바꿨겠다. 벨 눌러봐. 누구세요? 저기 저 여기 이 집 아들이에요. 누구세요? 예? 제가 여기 집주인인데요. 네? 아니 여기 저희 어머니 집인데. 아니에요. 저 이 집 이사 온 지 반년 좀 넘었거든요. 전 주인분이 좀 연세 있는 여자분이셨는데 그분이신가 봐요. 이사 가셨으니까 연락해 보세요. 네? 아니 그게 알겠습니다. 뭐야? 어머니 어디 이사 가신 거야? 설마 동서네? 다 주고 동서네랑 사는 거 아니야? 뭐라고? 이 자식을 그냥. 며칠 뒤. 진짜. 형, 자꾸 그만 좀 찾아와. 나 회사원이야. 형처럼 사업하는 사람 아니라서 이렇게 계속 나와라 뭐해라 그러면 안 된다고. 엄마 어디다 빼돌렸어? 너 엄마 어디다 숨기고 그러냐고. 이 자식 너 나한테 올 유산까지 다 받아먹고 엄마까지 그렇게 하고 다 계획적이었지. 그치? 계획 같은 소리 하네. 그러니까 좀 잘하고 살지 그랬냐? 멀쩡히 다니던 회사 때려치우고 사업한다고 이것저것 설쳐댄 게 벌써 몇 년이야. 돌이킬 수 있는 시점은 많았어. 형이 다 끝까지 밀고 간 건 왜 생각을 못해? 그래. 이게 이제 지 잘났다고 형한테 큰소리 치고 형한테 지금 가르치려고 들고 그러지? 이 망할 자식아. 내 돈 내놔. 내 돈 내놓으라고. 너 돈이 어딨니? 진짜 내가 자식 농사 더럽게 잘 지었다. 너 진짜 마지막까지 이렇게 해서 끝장을 봐야 속이 후련하니? 엄마, 내가 연락드렸어. 며칠째 찾아와서 못 살게 굴는데 어쩌라고. 야, 엄마 돈 없어. 엄마 돈 그거 싹 다 해서 지금 실버타운 들어갔어. 뭐라고요? 실버타운?
그래. 내가 괜히 뭐 돈도 있는데 둘째네한테 민폐 끼치고 거기서 뭉개고 살겠냐? 나도 편하게 룰루랄라 살 수 있는 곳이 세고 셌는데. 어머, 우리 진짜 망했어. 빚쟁이들 쫓아오고 난리도 아니야. 우리 애들도 있는데 이렇게 살게 둘 건 아니지. 그치? 어이구. 야, 너 그 빚 다 감당하고 감옥을 가든 파산을 하든 얘 알아서 하고 와. 그럼 손주들 살 방 한 칸은 구해주마. 그거 다 하고 안 오면 아무것도 없어. 뭐라고요? 아니, 방 한 칸 갖고 어떻게 살아? 너가 그렇게 살게 만들었으면 책임을 져. 둘째네 한 번만 더 괴롭혔다간 그것도 없다. 알았어? 다 하고 연락해라. 엄마 간다. 엄마. 엄마! 아이씨, 이게 뭐야? 그 이후로 큰애네는 파산을 했고 집이고 차고 싹 다 빚청산 때문에 날렸다고 하더군요. 다행히도 집이니 뭐니 팔고 나니 파산할 수 있는 금액은 돼서 파산하고 현재는 둘 다 월급 받아 생활하고 있고 월급 명세서 확인하고 약속대로 손주들 살 곳으로 방 한 칸을 내줬습니다. 손주들은 죄가 없으니까 그 애들 살 곳은 있어야겠다 싶더라고요. 그 이후로 그걸 빌미로 연락할 거면 됐다고 선을 그었고 현재까지도 둘째네랑만 왕래하며 살아가고 있어요. 긴 세월 살면서 애들 키우고 많은 걸 배우고 깨달았다고 생각했지만 참 자식 일은 마음대로 되는 게 없더라고요. 모쪼록 큰애네가 자식 생각해서라도 정신 바짝 차리고 열심히 살아주면 아무 걱정 없이 그 사람 만나러 갈 수 있을 것 같네요. 제 이야기 들어주셔서 감사하고 다들 건강한 하루 되시길 바라겠습니다.